자식, 목소리 듣고 싶어서 전화했는데 왜 안 받고 띡 카톡만 올까요? 서운하시죠? 내 목소리가 잔소리처럼 들리나 싶어서요. 하지만 어머님, 이건 사랑의 크기 문제가 아닙니다. 환경의 차이입니다. 우리 땐 목소리가 정이었지만 요즘 아이들에게 전화는 긴급 상황이나 업무처럼 느껴져서 심장이 덜컥 내려앉는데요. 전화를 피하는 건 엄마가 싫어서가 아니라 잠시 쉴 틈이 필요한 겁니다. 서운해 마세요. 그 짧은 카톡 답장에도 엄마, 나 살아있어요, 사랑해요라는 뜻이 담겨 있습니다. 오늘은 전화 대신 따뜻한 이모티콘 하나 보내보시는 건 어떨까요? 자식의 침묵을 사랑으로 믿어주는 것, 그게 진짜 부모 마음이죠. 이 영상이 위로가 되었다면 구독 누르시고 우리 같이 이야기 나눠요.